హాయ్ హలో నమస్తే ఫ్రెండ్స్. మీరు ఎప్పుడైనా ఆంధ్రప్రదేశ్లో ఉన్న కోనసీమ చూసారా? చూడకపోతే ఒక్కసారి వెళ్ళి చూడండి. ఎందుకంటే ఆ కోనసీమ అందాలంటే మీకే తెలుస్తుంది. ఆ పంట పొలాలు, పంట కాలువలు, ఆ ప్రకృతి, ఆ వాతావరణం, ఆ కొబ్బరి చెట్లు, ఆ చల్లటి గాలి నాకెంతో ఆనందాన్ని ఇచ్చినాయి. వెళ్తే మీకు కూడా చాలా 100% కూడా చాలా సంతోషిస్తారు. ముఖ్యంగా చెప్పుకోవాల్సింది ఏంటంటే ఇక్కడ పొల్యూషన్ లేదండి. చాలా స్వచ్ఛమైన గాలి నాకు చాలా ఆనందాన్ని ఇచ్చింది కూడా. తప్పకుండా ఒక్కసారి మీకు కోనసీమలో చుట్టాలు కానీ ఫ్రెండ్స్ కానీ ఉంటే ఒక్కసారి వెళ్ళి చూడండి ఫ్రెండ్స్. అలాగే చిన్నప్పుడు ఎడ్ల బండి వెనకాల ఎంతమంది పరిగెత్తారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. వీడియో నచ్చుంటే లైక్ చేయండి. ఇటువంటి ఇంకా మంచి వీడియోలు మేము చేయడానికి మీ సపోర్ట్ మాకు చాలా అవసరం. కాబట్టి మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. తప్పకుండా ఇంతకన్నా బెటర్ వీడియోస్ ఇంకా అప్లోడ్ చేస్తూనే ఉంటాం. థ్యాంక్ యూ.